안녕하세요, 대한부동산입니다. 이번에 소개해드릴 매물은 포천시 신북면 기지리, 고속도로 신북 IC 3분. 건축허가, 토목공사 완료된 계획관리 570평입니다. 매매토지에 약 80평, 바닥 기초공사 완료. 지하수, 정화조 설치 완료, 상하수도 연결 가능. 기지리 마을이 한눈에 내려다 보이는 위치. 매매토지 주변에 묘지가 다수 있는 점은 참고하세요. 매매 금액은 4억 5천만원입니다. 대한부동산은 포천, 철원, 연천, 가평, 동두천, 양주 등 공장 및 토지를 전문으로 중개하는 부동산입니다. 네이버 검색창에 포천대한부동산을 검색하시면 보다 많은 매물의 사진과 동영상을 확인할 수 있습니다.